4월 4일 일정 스타트. 7시 10분. 이 새벽 느낌 너무 좋고. 야, 도시뷰 좋구만. 팜플로나 아웃. 야, 안녕 팜플로나. 이제 드디어 팜플로나 벗어나가지고 시골길로 다시 들어왔습니다. 야, 저기 마을 이쁜데? 아마도 저 산 저기 언덕 지나가야 될 것 같은 느낌이 들거든요. 조졌는데 이거. 야, 제이콥스 웨이. 제이콥스 아니고 야곱 맞습니다. 자몽 아니죠, 하몽 맞습니다. 비가 어제만큼 오네요. 오늘도 망했습니다. 그래도 길은 이쁘네. 길은 이쁜데 질척거리네요. 약간 질척거리네. 다들 이거를 찍고 계시네. 좋은데? 와, 바람 진짜 많이 분다. 홀라 홀라. 피안나. 진짜 장난 아니다 저. 와, 쉽지 않다. 끝. 다 왔어. 아, 저 마을로 가네. 아, 이게 뭐야 이거? 콕콕. 안산드레아스? 아, 드디어 마을 도착. 아, 제발 카페. 올라. 이건 들어가야 돼. 여기 마트네 여기는. 아, 슈퍼마켓이고. 여기 헤븐. This is 헤븐. 여기에도 또르띠아 없는데 여기 맛있겠다. 와, 진짜 요게 몇 유로더라? 2.5유로. 2.5유로에 커피까지 해서 4유로. 와, 그러니까 이 정도면 진짜 천국이다 진짜. 조심하세요. 이거 폰으로 드세요. 안녕 와타로. 뭐예요? 오, 죽겠는데? Chicken, are you okay? I'm okay! Let's go! 추워. 거기만 넘어가면 이제 내리막이다. 야, 바람길이 돌아가는 거 미친 것 같아. 급경사 뭐야. 이제 어필, 샤프 어필. 야, 조심하십시오. 1, 2, 3, 4. 잠길 뻔했다. 야, 언덕 끝. 이거거든. 이거 유튜브에서 엄청 많이 본 거거든요 이거. 야, 이게 여기라니. 용사의 언덕? 이거거든, 이 자리거든. 똑같이 이렇게 들고. 그렇지, 이거지. 여기도 이렇게. 오케이 똑같아. 유튜브로만 보던 거 이렇게 보니까 진짜 멋있고. 저 뒤로는 오늘 출발한 팜플로냐 보이고. 원래 여기서 드론 날리는 게 목표였는데 지금 바람 너무 많이 불어가지고 드론 날리면 바로 날아갈 것 같아. 목적지 아마도 저기가 오늘 우리 목적지. 저기 보일 거예요. 저기 아니면 저기 중에 원 오브 댐. 아, 엄청 이쁜데 이거. 나도 신발 버리지 말고 이렇게 해둘걸. 여태까지 나 신발 다 버렸는데, 여태까지 코리아 둘레길 한 거 신발 다 버렸거든요. 이렇게 해둘걸. 아쉬운데, 많이 아쉬운데 이거. 다음에 나도 이거 이렇게 만들어야겠다. 밥 먹고 나니까 해 뜨고 진짜 예뻐지는데. 대박이다. 이건 대박이다. 와, 진짜 멋있다. 오늘 숙소 도착. 9유로. 분명 책자에 7유로였는데 9유로 올랐네. 하이. 어디? 오른쪽 왼쪽?
아, 있으신 여기 있구나. 오늘 고생하셨습니다, 어머니. 야. 오케이. 오늘 요리는 짜장면. 짜장면 너무 민감해 주시죠. 삼겹살 들어가면 여기다 해야 되네. 엄청 안 잘리는데? 큰일 났는데? 살이 안 들죠? 네. 아, 겁나 안 잘려. 너무 안 잘려. 자, 요거 다 꽂고. 일단 조금씩 넣어볼까? 저거? 완전 지금부터 꺾어도 되는데. 양면에 양파는 돼지고기가 이렇게 넘어. 감자 투하. 와, 쉽지 않다 진짜 이거 요리. 눈 매워. 잘한다. 잘 될까? 잘 될 것 같아요. 그냥이 뭐 어떻게 이거 얼마나 하는지 모르는데 이거? 매니. 이렇게? 이렇게 죽이기 미쳤다. 와. 물러야 돼. 짜장면 소스 완성됐고 이제 면만 익으면은 이렇게 부어서 먹으면 된다. 오케이? 그 파일럿. 여기 넣어 여기. 어떻습니까? 맛이 어떻습니까? 오케이. 네 맞아. 먹어봐. 괜춘? 진짜 맛있다. 네, 완성. 일단 피클까지 활용 점정. 오케이. 자, 음식 나왔습니다. 네, 회장님 한번 드셔보시죠 한번. It will be on the YouTube. 오케이. 맛이 어떨지. 예쁜다. Delicious. Very good. Delicious. 와타루 타츠를. 야, try this. 오이시 데스까? Better than your daddy cook, right? 오케이. One more. 근데 너무 많아. Too many. You already eat pizza. Too many. 힘들었다. 고생하셨습니다. 쉽지 않았다 진짜. 근데 살면서 이렇게 대량의 요리를 해본 적은 처음이야. 아 진짜요? 하루기 넣나? 마이. 중노동을 하니까 이게 맥주가 땡기네. 고기 더럽게 잘려가지고 걱정했는데 사이즈 딱 맞네. 오늘도 07시 출발. 자, 30분만 한 30분 정도만 이렇게 걸으면 해 뜨니까 나쁘지 않아. 시작하자마자 빵집에서 밥 먹고 가야겠다. 야하. 야, 오, 개맛있어 보이네. 와. 또띠아는 없지만 그냥 빵으로 그냥 대충. 샌드위치도 있는 것 같아. 샌드위치 있겠지? 아쉬운 대로 이렇게 먹고 가자. 많이 아쉬운데. 밥. Yeah. But I had over there, there. I had those. From the vending machine. Yeah. These are better. Liena. 리엔나. La Liena. 굿바이 리엔나. 잘 있어라. La Liena. 리엔나 안녕. 잘 있어라 리엔나. They want 오, 야, 뭐야, 진짜 멋있다. 와, 진짜 멋있다. 와, 오늘 4월 5일도 해 뜨는 거 보면서 시작. It's a beautiful view. 기분 좋거든 이거 보면은.
나이스 푸시. 쉽지 않다 이거. 쉽지 않은 길이다. 이거 했고 이거 했고 오케이. 으악. 아 진짜 안개 때문에 완전 그림이다 이건. 와 멋있다. 오늘도 눈호강한다. 오늘의 고도표 350 시작해서 500까지 찍고 내려가면 된다. 아 힘든데? 아 살짝 힘들어. 거의 다 왔다. 거의 다 왔다. 다 왔나? 끝인가? 디엔드? 와 정상 도착. 오늘의 최고 고도 도착. 455. 이지. 공동묘지 세미터리 오늘 단어 하나 배웠다. 나는 그냥 그레이브야드인 줄 알았지. Our English teacher and doctor and English teacher. 포도밭. 왜 이렇게 작지? 포도밭이? Too small. Grape tree? 그레이트 예. Yeah, too small grape tree. 따기 쉽게 하려고 또. 아. 그래서 중간 마을 오늘 중간 지점 도착. 시라 큐 읽기 어렵다. 너무 읽기 어려워. 야오 빠다. 중간 식사 타임. 그리고 또르띠아 있긴 한데 이게 뭐라고? 엔파나다? 엔파나다. 오늘 새로운 메뉴 도전. 그란파나다. 엔파나다. 어려워 이렇게. 있다. 고추 참치. 맛있다. 오, 개 맛있어. 조금씩 달라요. 어떤 면 고기 넣어준대도. 아주 만족스러워. 먹어봐. Try this. 한 개 더 먹고 싶다. 맛있죠? 근데 왜? 알 것 같은데 새로운 맛. 한식 먹는 맛이 좀 나. 이 빨간 다리 건너서 오호 여기가 쉬기 딱 좋은 장소인데 다리 건너면서. 뭐야 나? 뭐고 이거? 아이스 커피. 야, 이거는 못 참겠는데? 야. 아니 간판에 아이스 커피 적혀 있길래 뭔가 했더니 이거 주모 아이스 커피 4잔 부탁드려요. 그럴게요. 이게 한국식 아이스 아메리카노. 오케이 또 땡큐. 부모가 말아주는 아메리카노. 또 이게 한국의 맛이지. 한국 맛이에요? 한국 맛이 나네요. 아이스 아메리카노 기념으로 세워 찍어주고요. 이히 올라. 출연 가능하십니까? 왜 한국인 부부 신혼여행 대신에 그리고 우리 초등학교 중학교 동창 우리 같은 아파트 주민 말도 안 된다 진짜 이거는. 즐거운 신혼여행 되십시오. 동창 안녕. 부모 안녕히 계세요. 부모 새해 복 많이 받으세요. 부모. 자 로카 바이 로카. 야 포도밭 미쳤고 여기도 또 유채꽃밭 장난 아니다. 와 너무 이쁘다 진짜. 말도 안 된다 진짜. 말도 안 돼. 이거 뭐지? 산인가 성벽 같은 느낌도 들고 진짜 멋있는데. 설마 저기 넘어가야 되는 거 아니겠지? 자 에스텔라 도착. 도착. 오늘 국립 시립 알베르게라고 적혀있네. 자 오늘도 숙소 도착. 오늘 걸은 거리 23km, 상승거도 500. 마무리합니다. 오늘 일정 끝. 여기는 얼마냐? 9유로? 그냥 2유로? 그라시아스. 자, 스태프들이 지금 저녁 식사를 준비해주고 있습니다. 네, cheers!
맛있어요. 한국어 잘하시네. 맛있어요. 맛있어요. Okay, we have a message in English, and our message is this meal was prepared with so much love and the joy that we all feel about the Camino. And because it is a meal that is a donation, we want to remind you that everything that you donate today provides the ability for us to provide another meal tomorrow for another group of pilgrims. So your love and donation today keeps going in the future. Buen camino. Hey, ladies and gentlemen. Sorry to interrupt, but are you enjoying dinner? I can't hear you. Are you enjoying dinner? Thank you. And I brought this is called piri, which is a Korean traditional musical instrument. And then there's one song which is kind of a soul music called Arirang.